Asus 日前推出新一代嘅 ROG Strix Wireless 電競耳機，今代加入咗無線連接，只需要插入 USB 接收器就可以免除藍線嘅糾纏，仲享有虛擬7.1聲道音效，配合特大柔軟耳罩覆蓋雙耳，等玩家可以盡情沉浸喺遊戲裏面。Asus ROG Strix Wireless 電競耳機嘅外形以經典嘅貓頭鷹眼作為耳機嘅主題。用黑色搭配鮮橙色加強觀感，耳機主要以強化嘅素質物料製造，較為輕身同埋彈性較高，兩邊較位可以90度旋轉，而且頭帶固定外框，配合可伸縮嘅皮革內帶，兩者組合提供舒適嘅佩戴體驗。Strix Wireless 嘅控制面板同埋接口都設喺左邊，下面可以連接可以折屈嘅麥克風，即插即用。仲設有 Micro USB 充電接口同埋 3.5mm 音源接口。如果用家想用有線嘅方式連接，只需要將附連嘅 3.5mm 線材插入耳機同埋播放器就可以使用。控制面板設喺耳機左邊，提供音量加減、麥克風開關同埋耳機開關鍵，等用家可以即時調校。Strix Wireless 嘅無線功能，除咗可以支援 PC 同埋 Mac 雙平台之外，新版嘅人體亦都加入咗 PS4 嘅支援，有線部分可以用喺 PS4、Xbox One 遊戲主機、手機同埋平板等等。耳機內建兩組60mm 鋁磁鐵驅動單體，提供32ohms阻抗、20至2萬赫茲頻率響應同埋98 dB 靈敏度。麥克風部分就用咗指向性設計，支援50至16000赫茲頻率響應。喺耳機專用音訊收費上面，備有橙色嘅指示燈同埋連接鍵，以2.4 GHz 嘅制式運作，可以提供大概15米嘅距離。耳機裏面藏有一粒900mAh 嘅電池，可以提供最長10個鐘嘅連續使用時間。就算電力不足，亦都可以隨時插入連接線繼續使用。Asus 仲特別為耳機訂造咗 Strix Sonic Studio 專業音效微調程式，提供全方位嘅設定，包括一般耳機或者麥克風音量同埋自定 EQ 優化，等用家可以自行調校唔同嘅頻率響應，仲提供咗 EQ 預設值俾用家選擇。另外 Gaming 必備嘅 Bass 重低音、語音清晰度、Compressor 等亦都可以按需要調校，仲提供咗虛擬7.1聲道測試器。玩家就可以將音源調至最精確，進行遊戲時候就可以盡情投入。